ไว้ แล้วแต่ ถ้าใผเลี้ยงดีก็ได้กิ๋นดี ถ้าเลี้ยงบ่ดีก็กิ๋นผักต้มหยังประมาณนั้นเนาะ แต่ผีเล้ามูลเมืองนี้ พญาเจ้าเมืองนี้จะบนอะหยังนั้นก็บ่สามารถกล่าวได้ ก็รอฟังในผูกถ้วนหกตี้จะขึ้นต่อไปนี้เน่อว่า รอฟังผูกถ้วนหกนี้ว่าจะเป๋นอย่างใดเนาะ เนื้อหาสารธรรมตี้อาตมาภาพนำมาเตสน์ก็ดี นำมาเล่าก็ดี ล้วนแล้วแต่เป๋นธรรมคร่าว ธรรมเครือ ธรรมบ่าเก่า ธรรมโบราณ เปิ้นจะแกะจากตั๋วเมืองมาเป๋นตั๋วไทย ต๋ามหลักแล้วมันบ่เถิง 14 ผูกอะ มันจะมีประมาณสัก 10 ป๋าย 10 ผูกนี่เนาะ 10 ผูกสมมุติตั๋วเมืองนะ แต่ก็เอามาแยกออกหื้อได้นักๆ แหหน้อย หื้อได้เป๋น 14 ผูก เพื่อกระชับเวลา เป๋นศีลเป๋นศีลไป เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็ขอน้อมเจิญเจริญปอนศรัทธาหมู่เฮาเจ้าข้าตังหลายเน่อ ได้ฮับฟังยังพระธรรมเตสนาเรื่องก๋ำพร้างัวตองผูกถ้วนหก วันนี้ก็จะคลุกคลิกนิดหน่อย เพราะว่าเป๋นเหมือนจะเป๋นหวัดก็บ่เซิง จะเป๋นไข้ก็บ่แม่น มันเป๋นเหิมเหอะเหิมเหอ ก็ขออภัยกับศรัทธาโดย เสียงหายพ่องหยังพ่องก็ขออภัยโดยเน่อ ตื่นมา แจ้งมา เจ๊ามา ได้ฮับฟังยังพระธรรมเตสนา เป๋นน้ำเป๋นธรรม ใส่ยังหูก็เป๋นมังคละมงคล ตื่นมาเป๋นกำแจ้งกำด่า มันก็บ่มีความหมาย ตื่นมาได้ฟังน้ำฟังธรรม จะเป๋นธรรมบรรยายก็ดี จะเป๋นพระธรรมเตสนาปื๊นเมืองเหนือทุกเรื่องทุกราวก็ดี ก็จะเป๋นมังคละกับชีวิต กะถ้าใผตื่นมาแล้วนี่เป๋นก้ากำแจ้งกำด่านั้นก็บ่อยู่บ่ม่วนนะ วันค่ำ วันค่ำก็อยู่บ่ม่วน วันนี้จะเตสน์เตสนาธรรมผูกถ้วนหก แล้วก็คร่าวห้ามคร่าวจ๊อย จะเป๋นมาเป๋นไปอย่างใดก็ฟังเอาต่อไปเน่อ ในก๋านตี้แล้วมาลำดับลำดาเล่าเรื่องเถิงค่าวเถิงหงส์ หงส์ตี้เปิ้นเอาปักไม้หีบ กีบแบงก์ ไปกิ๋นไปตาน ความเป๋นไปเป๋นมาอย่างใดนั้นก็ได้ว่าไปแล้ว ก็ศรัทธาก็เข้าใจ๋กั๋นไปว่าหงส์คืออันอะหยังตี้เอาไว้ไปปัก นี่หยังต้องใส่หงส์ อันนี้ก็ได้อู้ได้จ๋ากั๋นไปเนาะ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ฟังพระธรรมเตสนา เรื่องก๋ำพร้างัวตองผูกถ้วนหกเน่อ วันนี้ก็เป๋นวันพระวันศีลใหญ่โตย เดือนยี่เหนือแฮม 14 ค่ำ เป๋นวันเดือนยี่ดับ เดือนกี้ดับกู้ เดือนกู้ดับกี้ เออ แฮม 15 ค่ำแม่นเนาะ เดือนกี้ดับกู้ เดือนยี่นี่เป๋นเดือนกู้ เดือนสอง แต่มันจะดับกี้ คือดับ 15 บ่ใจ้แฮม 14 ขออภัยเน่อ เดือนยี่เหนือแฮม 15 ค่ำ วันนี้ตางวัดก็บ่ได้ออกไปบิณฑบาตเน่อ ศรัทธาบ้านศรีจุมเฮาทุกคนทุกท่านตี้ยังฮับฟัง ก็ได้ตั้งบาตรตั้งหยังไว้ยังหน้าพระวิหาร ก็เหมือนปกติเช่นเคยต๋ามตี้ตกลงกั๋นไว้เนาะ ถ้าวันศีลก็จะบ่ไปบิณฑบาต ถ้าวันธรรมดาก็เหมือนปกติ บ่มีอะไรในกอไผ่ ฉะนั้นก็วันนี้ ตั้งบาตรไว้ในวัดในวาเน่อ ศรัทธาตี้ฮู้แล้วก็บอกต่อๆ กั๋นไป ว่าอันวันศีลจะมาบิณฑบาต ตั้งบาตรไว้ในวัด ตั้งสำรับอาหารไว้ในวัด ศรัทธาก็ได้มาใส่ในวัดในวาเน่อ บอกหื้อศรัทธาหมู่เฮาบ้านศรีจุมเฮาทุกคนทุกท่าน สำหรับผู้ตี้ทำบุญก๋านใส่บาตรหื้ออาตมาทุกเจ๊าทุกเจ๊าก็บอกต่อๆ กั๋นไปเน่อ เอาละเนาะ ต่อไปจะได้เตสน์เตสนาธรรมเน่อ ยกมือไหว้สานมือไหว้ ฟังพระธรรมเตสนาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตโต อัตตะโน ภะตะลัง โลกุตตะรัง จะ โลกิยัง จะ นาติ สันตะโบ ดูราสัปปุริสะตังหลาย อันนา กึ๊ดใจ๋หมายใค่รอด อมตะยอดดาษเนรปาน จึงหื้อตานข้าวน้ำหวาน ดูพร่ำปัจจัย ศีลดวงใสแปด ได้กูดแขวดกับตั๋ว บ่เมามัวประมาท มาสันนิบาตฟังธรรม ได้ใส่ใจ๋จ๋ำติดต่อ บ่ขาดข้อลำดับมา เฮาจักจ๋ากล่าวจี๊ หื้อแจ้งถี่ยาวไป แป๋งใจ๋ใส่จื้นจ้อย โตยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ โส โพธิสัตโต อันว่าหนอโพธิสัตว์เจ้า กั๋นสอนน้องเนาสายต๋า หื้อฮู้กิริยาตางโลก ฮู้อาโภคตางธรรม ยังไขกำต่อถ้อย ว่าดูราน้องน้อยสายใจ๋ อันเต้าใจ๋หยาบจ๋า ปองจักข้าสองลา ปี้นี้นา ฮู้แล้วบ่อาจแคล้วหลบหนี ย้อนกรรมปี้มีจาติก่อน มาไล่ตอนโตยตาน กั๋นปี้ดับขันธ์ม้วยแมงก๋าง สนามกว้างคนหลายคนยิ่งใจ๋ ภัพตี้จักเอาจิ๊นปี้ไปกิ๋นต๋ามอาจิณ ถ้วนถูกจักเหลือดูกปี้ไว้ น้องจุ่งเอาไว้ฮักษาเม้นกาละมาไปนา เจ้าน้องลาหน่อไทย เดือดร้อนไหม้สันใด มีโพยภัยไหม้เดือดมาบังเกิดกับตั๋ว บ่ต้องกั๋วแลย้าน อย่าสะต้านพยา จุ่งคะนิงหาเถิง ปี้จักมาเถิง ตี้จ้วยกำหื้อล่วงล้ำภัยมาร งัวเจียงคานตั๋ว อาจได้โอกาสขี่ยา เซิ่งสายต๋าน้องเนา ฮู้เรื่องเก๊าและป๋าย ว่าเมื่อต๋นต๋ายม้วยมาง จากโลกกว้างสงสาร โดยประก๋านหลายแล บ่เว้นแว่บทใด ก็มีหั้นแลนา เมื่อนั้นหนอมุนีหนุ่มเนา ฟังปี้เจ้าไขปัน มีใจ๋หวั่นต๋ามก้อย น้ำต๋าย้อยปังลง เอ็นดูองค์ต๋นปี้ จักเถิงตี้มรณา จักได้ไกลก๋าพรากห้อง สองปี้น้องจอมธรรม ต่างปากั๋นร้องไห้ อยู่จะใจ๊ไปมาแล้ว ไกลก๋าไปโสดในตี้โยสนามหลวง คนนาปันปวงมวลหมู่ อันนาเขาฮู้ขีญา ต่างก็จะเล่าสาว พาไพร่ดาวปุรี ว่างัวหนอมุนี ตั๋วอาจจักมรณาตวำวาย ย้อนเต้าผีพายใบ้บ้า บนหยาบจ๊าปาลา อันมีปิ๊ษนาหลายแล เปื้อหื้อเป๋งัวตอง ดังเต้าปองกึ๊ดไว้ ว่ากั๋นปี้ไท้มันต๋าย หนอมุนีนายผู้น้อง จักตุ๊กข์ต้องเครื่องขี จาวปุรีมวลหมู่ ต่างกล่าวอู้จ๋ากั๋น เสียงเนืองนันสะแซว ดังลอดเต้าแดนไก๋ ต่างมีใจ๋เอาไม้ ก็ร้องไห้จุคนคน ก็มีอั้นแลนา กั๋นกาละเวลามารอด ต๋นเต้ายอดหอดใจ๋ ก็จะไขบอกเล่า ยังอามาตย์เก๊าต่างต๋า ว่าหื้อปู๋จาพลีกำ กั๋นเต้าห่อคำกล่าวแล้ว อามาตย์แก้วแก่มเมือง เสนาเรืองหนุ่มเฒ่า ก็ไหว้เต้าเจ้าหอดใจ๋ รีบเร็วไวบ่จ๊า กระตำดังเจ้าฟ้าไขปัน นำเอาขันใบใหญ่ ดอกไม้ใส่ใบสี ผ้าขาวแดงมีพร้อมผ้า ข้าวเปือกข้าวสานา ปอปานเปียเสมอกั๋นพร้อมควาย ตังเป็ดไก่หัวหมู ยกไปจูนบน้อม มีพร่ำพร้อมสุรา พร้อมของนานามากเต้า พลีกำยังเล้ามูลเมือง ผีปีศาจนักษาบ้านเมือง อำมาตย์เรืองผู้ใหญ่ ยอมือใส่วางกิ่ว หลับต๋าหลิ่วตวยไป แล้วจะไขกล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าดูราเล่าหาญต๋น องอาจฮักษาอากาศวิหน อยู่ไปบนเตดา ต้องฮักษาห้องเวียงใจ๋ จุ่งฟังกำไขกล่าวจี้ ว่าบัดนี้เมืองลาว ภัยยะบ่เบาอันใหญ่ แม้ถูกใส่ปุรี หื้อเต้ากาสีไม้แมด ย้อนเจ้าน้อยนาฏบุญนา ปางัวมาตั๋วกา มาต่อต๋าพระจน ต๋าต่อจนผาบสู้ ยังงัวมวลหมู่เมืองเฮา เยียะบ่เอาสตางค์ หนีไปก๋านหลายตั๋ว ตุ๊กข์ปามัวต่ำจ๊า แก่เจ้าฟ้าปุรี ได้เครื่องขี่ข้ามเจ้า ขอต๋นเล่ามนเมือง ผู้มีปิดเรื่องหลายแลมา โผดแผ่จ้วยกำ หื้อล่วงล้ำภัยมาร สู่สนามใจ๋ใหญ่กว้าง เปื้อผาบม้างผจญ มาต่อจนต่อต๋า กับงัวก๋ำพร้าเขาตอง หื้อได้เถิงร้องโมยมอดต๋าย ดับวอดเป๋นผี กั๋นว่าผีก๋ำแล้ว อำมาตย์แก้วต่างต๋า ก็ทูลสาโอกาส บอกเต้าลาดต๋ามมี ก็มีอันแลนา เมื่อนั้นเต้ายศใหญ่หอคำ ก็ไขกำกล่าวถ้อย ซึ่งเจ้าอ่อนน้อยพุทธาว่า ดูราไอ้เด็ก อาข้าถอยไล่ จงฮู้ไว้เป๋นหมาย ว่ากั๋นงัวมึงต๋ายคว่ำหน้า มึงจักเป๋นข้าตั๋วกู จ๋านใจ๊อย่าดูบ่ขาด แล้วเต้าลาดบาปนา ก็หื้อเสนาผู้เก่า อันเจิญเล่ามนเมือง ฤทธีเรื่องหลายแล ผาบแป้เป๋นหมาย ยังสัตว์ตังหลายมวลหมู่ อันค้างอยู่สงสาร กั๋นต๋นผู้บานยศอาจ ได้โอกาสขี่ญา หมู่เสนาหนุ่มเฒ่า ก็กระตำดังเจ้าใค่ปัน เล่ามนเมืองก็ผันมาสู่ ในตี้อยู่ก๋างหน กะเป้ต๋นบ่จะเป๋นดังงัวป่าดงลาม เปื้อจักจามา ต๋าผ่อส่วนงัวน้อยหน่อเขาตอง ใค่จามลองจะใจ๋ ก็หล่อใส่ขวิดไป งัวจั่งไล่หาวหาด เกิดเป๋นสองตั๋วใหญ่ ล้ำงัวตองก็ซ้ำขวิดจน ซ้ำเกิดมีตั๋วต๋นเป๋นสี่ งัวเจ้าก็ปลีขวิดไป เล่ามนเมืองไว้บ่จา กับเปตนาเป๋นนาแปด หกแล่นแวดไปมา งัวหน่อปุทธาน้อยนาฏ ก็เข้าขวิดขาดปุดตก ก๋ายเป๋นนา 16 ตั๋วใหญ่ เขาคมไขว้อาจกา งัวก๋ำพร้าเล็งหัน ก็เลี้ยวปันเข้าขวิด เป๋นดั่งปิดมันหลาย ซ้ำกับก๋ายมีมาก 32 ตั๋ว หากเป๋นตรา งัวหน่อปุทธาก๋ำพร้าหัน งัวป่ามีลาย บ่กั๋วต๋ายและญาณ บ่สะต้านสันใด ก็เลี้ยวไวขวิดซ้ำ ซ้ำมีมากล้ำปูนกั๋ว 64 ตั๋วเป๋นขนาด ดูองอาจยังคาน งัวหน่อทรงญาณกำพร้า ก็เฉพาะแน่ต่อตำ งัวดงดำน้อยใหญ่ ก็หล่อใส่เป๋นหมู่จุเจ้า จ๋นจูพับจอด งัวเจ้ายอดขวิด งัวเจ้ายอดหมู่นี้ เยียะใจ๋ดีเข้าผาก จ๋นขนาดพาดผ่าน งัวแก้วหอจันทร์หัดกา กับปีดหน้าเร็วไว เป๋นงัวดงไพร หลายหลาก 128 ตั๋ว หากสะสนเล่นเวียนวนเป๋นหมู่ แวดล้อมอยู่ใหญ่ๆ งัวหน่อหมู่นี้นายหนุ่มเนาก็หัน งัวมากเต้าหลายลาม ก็เข้าจามต้านผ่อ เอาหัวล่อขวิดไป งัวจังไรนั้นโสด ซ้ำคิ้วโขดโกธา กับก๋ายาไววาดเป๋น 500 ตั๋วอาจใหญ่กา หล่อใส่งัวกำพร้าสนซาน งัวหน่อทรงญาณหันหลาก คือมีมากหลายตั๋ว ก็เหงี่ยงหัวเข้าใส่ เยียะขวิดไล่ไปจอด ปอหิวหอดดาต๋าย งัวแต๊วผีพาย ม่วนหมู่บ่อาจสู้ยาวไป ต่างกล้าไกลไหวนา เข้าสู่ป่าดงดาน บ่ปอนานแต่ใส นับอ่านได้อึดใจ๋ งัวจังไรมวลมาก ก็ออกจากดงตาล แล่นพายผันมาสู่ยัง ตี้อยู่ก๋างสนาม มีหลายลำบ่น้อย ปัน 500 ตั๋วได้ มีตั๋วใหญ่เสมอกั๋น ต่างพายผันเลียงนา หมายจักฆ่างัวหน่อหมู่นี้ ส่วนงัวดีเจื้องเจ้า ก็หันงัวป่าเศร้าหลายตั๋ว ก็บ่กั๋วสักหยาด ก็ขวิดขวาดซ้ายขวา ขวิดไปมาบ่จ๊า งัวเต้าว่าบาปก้ากาสี กั๋นงัวหน่อหมู่นี้จ๋นใส่ ต่างลมไขว่ใหญ่ๆ พ่องก็ต๋ายมุบโม พ่องก็แล่นสู่ดงไพร บ่เหมือนเต้าใดแต่เฮา มอกหายใจ๋ออกเข้าเป๋นต๋า ก็แล่นปอกมาสะสน มีตั๋วต๋นสูงใหญ่ นับอ่านได้หมื่นตั๋ว เขาบนหัวยาวศอกคมดังหอกสวา แล่นหน้าเลียงหน้ามาหา ตี้งัวหน่อปุทธายังอยู่กั๋น มารอดสู่เหลียวปาน ต่างขวิดกั๋นบ่จ๊า งัวกำพร้าเขาตอง แลงเถิงดองบ่เศร้า ขวิดงัวเต้าเจ้าผีพาย ล้มเต้าหงายเป๋นหมู่ ก๋องกั๋นอยู่ใหญ่ๆ บ่เหมือนเต้าใดแต่ใส ก็ฟื้นได้คืนมาแล้ว กับก๋ายาไววาด เป๋นงัวตั๋วอาจดงตัน ป๊าหมู่มันหลายหลาก 90,000 ตั๋ว หากเป๋นหมายแวดล้อมยายไกวจอด บ่หื้อรอดหลบหนี งัวหน่อหมู่นี้กำพร้า หันงัวเจ้าฟ้าหลายตั๋ว ก็บ่กั๋วและยาน บ่สะต้านสันใด ก็เข้าไปขวิดซ้ำ มามีหลายมากล้ำเป๋นแสน เต็มตั๋วแดนไปไกว ตั๋วสูงใหญ่เหลือหลาย แวดล้อมใหญ่มากเต้า อันว่าผีเล่ามูลเมือง มีปิ๊ดเรื่องใจ๊จา หมายจักฆ่างัวตอง ก็เยียะตั๋วปองใหญ่แล้ว ผูกปิ๊ดใส่บัดเดี่ยว ปิ๊ดมันเลวร้ายแหละ จะลาแผ่ก๋ายา งัวหน่อปุทธายอดซอย เลยกาดก้อยวำวาย ได้เถิงต๋ายม้วยมาง ตี้ขวางกว้างปุรีแห่งเต๊ากาสีอาวาส เจ้าปราสาทหอจันทร์ ก็มีวันนั้นแลนา ตมัตถัง ปะกาสินโต สัตถา อาหะ สัตถานวา สัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยญาติ ละเสี้ยงขาดตัณหา ส่วนงัวหน่อปุทธากำพร้ากั๋นพรากหน้าต๋ายหนี ย้อนหน้าเต๊ากาสีบาปเศร้า บนยังเล่ามูลเมือง อันมีปิ๊ดเรื่องจะลาภ เปื้อมาปราบผจญ งัวหน่อตัสสะปนกำพร้า ลวดความแน่วำวาย ส่วนคนญิงจายหนุ่มเฒ่า อันอยู่เฝ้าเล็งอัน ก็ปากั๋นเอาจิ๊นปาดแล้ว ปิ้นเอาหนังบ่หล่อสังเอาไว้ แบ่งเสี้ยงเลี้ยงไส้ไผมัน ละดูกหันเลียราด ส่วนเจ้าน้อยนาฏจอมไตร ก็คะนิงในใฝ่ฮอยเดิงปี้ ยอดซ้อยสอนมากั๋นว่า ปี้มรณาม้วยแมง จากโลกกว้างเมืองคน หื้อเอาดูกาต๋นปี้ไทยไปฝังไว้เป๋นไม้ หน่อหมู่นี้นายยอดซ้อย กึ๊ดลำโดยด่วนดูก็เอา กระดูกดังมวลไว้ตี้กวนแห่งต๋น ก็มีหั้นแลนา โจตกา แม้นมีศรัทธาใค่ฮู้ว่างัวตั๋วผู้กำพร้าฤทธีกาเลิศแล้ว เป๋นนาเต๊าต๋นแก้วอินตา มีบุญญาล้ำเลิศลงมาเกิดเป๋นงัวเขาบนหัวดูหลา เป๋นต๊องอากดูงาม มีฤทธิ์นาอามหลายแล อาจผาบแพ้ผจญตั๋วสากลแผ่นลา ปะปื้นฟ้าแดนไก๋ บ่มีใผเปรียบได้ยังเต๊าไทยอินตา สันใดจะใค่ฮู้ว่างัวตั๋วผู้เขาตอง ฤทธีดองหลายแล เกยจ๋นแป๊มาหลาย แป๊งัวควายนักโสด นับอ่านโกฏเป๋นตรามีเตจา เมื่อเต๊าสั่งมาก้านเล่า มูลเมืองมีใจ๋เคืองใค่ฮู้ ขอกล่าวอู้ต๋ามมีแด่เต๊อะ วิสัญจโก ควรนาก๋านควรใค่จะบอกเล่าต๋ามปราชญ์เจ้าโบราณ ลิขิตนาจ๋ารย์กล่าวไว้ว่าต๋นเต๊าไทยอินตา แต่เมินมาจาติก่อน เกิดอยู่บ่อนเมืองคน บ่ตุ๊กข์จ๋นไม่เอา บ่มั่งเต๊าถมนา มีนามมาจื้อซอย ว่าเจ้าอ่อนน้อยตี้ตุ๊กะกุมาร มีสันดานด้อยลอย ต๋นปอไท้ปิตา ก็มรณะม้วยมางจากโลกกว้างเมืองคน อยู่กับแม่ต๋นแม่เจ้า บ่โศกเศร้าเคืองก๋า วันนึ่งนาตี้ตุ๊กะกุมารได้จากคลานกล่าวแก้ บอกเซิงแม่ใส่ใจ๋ว่า ขอลาไปแอ่วกา ขอต๋นบุญก้ายอดซอย อนุญาตป่อยไปดี ส่วนนางสายสะหลีผู้เป๋นแม่ ฮักลูกแต๊นานำ ก็ใค่กำกล่าวถ้อย บ่หื้อลูกน้อยใจ๋เดียวไปต้องเตียวแอ่วกา ก็ห้ามลูกหล้าบุตรา ว่าเจ้าบุญนาเหย หน่อเนาบ่ถ้าเต้าไปไหน จงอดใจ๋ ยังอยู่ในแก้วกู่เรือนแล ผู้เป๋นบุตรานั้นโสดใจ๋ เคียวโขดเคืองขี ก็บุบตี๋แม่ไท้ กำไม้ได้แล้วฟาด แม่ดาจะขาดใจ๋ต๋าย ผู้ว่าเป๋นลูกจายนั้นเล่า ก๋านแม่เจ้าบุญนาก็ลงหน้าว่าบ่จะเหลือออกอาตาผายพาน แล่นเร็วปันจะใจ๋ เถิงก๋างหญ้าน้ำใหญ่แดนไก๋ อัศจรรย์ละใจ๋หลายหลาก สะเปานั้นหากติดคำ บ่หนานำคดคาย หรือเคลื่อนคล้ายไปมา เต้าคำก้ายังอยู่ก๋างสมุทรกู้สากรก็มีหั้นแลนา ตถา ในกาละนั้นเล่านายผู้เป๋นเก๊านาวา พิจารณาสันถีกึ๊ดสอดดันไปหลาย ว่าคนญิงจายมวลหมู่อันมีอยู่สะเปากำปาเอามาจอด บ่หื้อรอดไปไก๋เถิงแดนใดไปนา ได้แอ่วก้าและขายใจ๋ ผู้เป๋นนายกึ๊ดนาแล้วเตียนบ่แก้วเสียใน ก็หื้อคนในมวลหมู่ อันมีอยู่นาวาเอาไม้แม้บ่จาแล้วกล่าวว่ากำไป ว่ากั๋นคนใดนั้นใส่จับได้ไม้อันสั้น คนผู้นั้นมีกรรมอันมัวดำมารอด จักถูกตอดกงกา กั๋นนายนาวาผู้เก๊าไขบอกเล่าสุดปาย คนญิงจายมวลหมู่ ก็เตียวไปสู่ใหญ่ๆ เปื้อไปจับไม้ บ่เว้นไว้จุคน คนกั๋นเวียนวนไขว้แล้ว รอดเจ้าว่าแก้วตี้ทุกขกุมาร กำปะปันรอดดัน ก็ได้ไม้สั้นเป๋นไม้ คนญิงจายมวลหมู่หันอันหันอยู่กับต๋า ต่างโศกาต่ำก้อยเอ็นดู เจ้ายอดซ้อยกุมาร จักตกวังธานใหญ่กว้าง แดนตะต่างสากรต่างจะวอนบอกเล่า ขอนายเก๊าสะเปาว่าขอเอาแถมใหม่ จับไม้สั้นยาวไขว้แถมมน เขาจุคนใหญ่น้อยก็เรียงแถวถอยผายพาน จับไม้สั้นนากั๋นนั้นเล่า ก็ได้ดังเก่าเป๋นต๋า เจ้ากุมารนั้นนากำสั้น ก็ได้ไม้สั้นดีหลี ถ้วนสามตี้นั้นไส้ ก็มาได้ดังเก่า บ่แผกเบาผิดหวาน เขาปะกั๋นบ่จา เอาใจ๋บาปก้ามาปาน คือตี้ทุกขกุมารนั้นไส้ ตกน้ำใหญ่สากล เถิงเมื่อมอนมุ้ยอย่าแมง จากโลกกว้างเมืองคน ได้เอาต๋นไปไหม้ นรกใต้อเวจีหลายแสนปี๋ ยังบ่ป๊น บ่บาปล้ำล้นสังขยา ยังตำ ยังนำปาส่งโยมาเกิดอยู่สงสาร เป๋นสัตว์เดรัจฉานด้อยหลาย นับอ่านได้หมื่นปี๋ บาปกรรมมีหลายหลาก กั๋นป๊นจากเป๋นสัตว์ บาปกรรมมาจ่องหอย ได้กาดก้อยเววน เกิดเป๋นคนโลกลาตุ๊กข์ต่ำจ๊า อนาถา ฮู้พิจารณาบ่ขาด ว่าเกิดมาจาติปางนี้ จักมาตุ๊กข์ลำตี้บ่ผ่อนบ่ลาง จาติก่อนนั้นไส้ บ่สร้างบุญไว้กับตั๋ว เต้าเมามัวหยาบจ๊า กระตำบาปก้านานา บาปนั้นนามาตอบสาย จึงตกไร้เครื่องขี เข้าของหนียากไร้ เจ็บป่วยไข้แม่ปาน บ่จื้อบ้านลำตี้ปี้น้อง ลี้หายหนตุ๊กข์ยากจ๋นหลายแล บ่เว้นแว่วางลา กั๋นพิจารณาฮู้รอด ก็บ่ละตอดตางบุญ หื้อตานหนุนข้าวน้ำ เอาศีลกำตวยไปภาวนา ในจะใจ๋เปื้อหื้อได้เป๋นดี ก่อนนาต๋ายหนีพรากหน้า จากลุ่มฟ้าเมืองคน ก็เอาต๋นไปเกิดเป๋นเต้าต๋นเลิศอินตา อยู่นานมาจ้อยจา ได้พรากหน้าผายพัน จากสวรรค์เตศต้อง เกิดอยู่ห้องเมืองคน มีตั๋วต๋นอาจกล้า เป๋นงัวก๋ำพร้าเข้าตอง ฤทธีพองหลายแหล่ ผจญเป๊พญา ปายลุ่นมาผาบสู้โจ๋ร กั๋นอยู่นั้นเนืองก็ก๋าน ก๋านเล่าเล้ามวลเมืองนั้นโสด ย้อนกำโอดแป๋งหลัง มาปะปังตอบสาย ได้ตกหลายเครื่องขี คือเยียะบ่ดีหยาบจ๊า ยังต๋นบุญกามารดานั้นแลนา ตัสมา เหตุนั้นไส้ คนน้อยใหญ่ยิ่งใจ๋ จุ่งจ๋ำหมายด่วนทีเอา เป๋นตี้สอนใจ๋กำจังไรนั้นไส้ ใผสร้างไว้กับตั๋ว จักปามัวต่ำจ๊า ตุ๊กข์โศกกาตวยมา ย่อมจักปาไปสู่ในตี้อยู่อเวจี ส่วนกระตำดีมากน้อย บุญจักจ่องห้อยปาไป ได้สุขใจ๋เตี้ยงเต้า ตุ๊กคำเจ๊าสวัสดีแลนา นิฏฐิตัง ขีญาสังวรณาวิเศษจา ห้องเหตุโกณโลหะก๋ำพร้างัวตอง ผูกทั่วโนก็บังคมสมเร็จเสด็จ เอาละเน่อ จบ ผูกถ้วนหก ปริปุณณัง ผูกถ้วนหก ปริปุณณัง จบไป จบแบบขี้โกง ศรัทธาลองสังเกต ลองฟังไปโตย จบแบบขี้โกง ขี้โกงในตี้นี้ก็คือ บ่ใจ้อาตมาขี้โกงศรัทธานะ ได้เว้นธรรม บ่ใจ้นะ เนื้อธรรมเนี่ยมันขี้โกง ก็คือต๋นแห่งต๊าวพญากาสี เจ้าเมืองใจ๋บาปเนี่ยมัน อู้ง่ายๆ คือเล่นบ่ซื่อบ่ใสเต๊อะ เนาะ เล่นบ่ซื่อบ่ใส ได้ฟังเอาเน่อ เนื้อหาสารธรรมผูกถ้วนหก ลำดับลำดามาเถิง เติงยังผูกถ้วนหกในอังคารตี้แล้ว หลังจากตี้งัวเนาะ โพธิสัตว์เจ้าได้แป๊งัวพญาทุกตั๋ว เอาควายมาจนก็แป๊ เอาจ๊างมาจนก็แป๊ จ๋นสุดท้ายพญาเล่นบ่ซื่อบ่ใส โดยความตี้เปิ้นฮ้องว่า กั๋วเสียเมือง ก็คือเกิดอาก๋านตัณหาราคะมานะไส้ใหญ่ หวังได้แต่ของตั๋วคนเดียวเนาะ ได้สั่งหื้อเสนาอำมาตย์ไปบนยังผีเล้ามูลเมือง ผีเล้ามูลเมืองอันเป๋นผีประจ๋ำบ้านประจ๋ำเมืองกาสีนคร ว่าดังอั้นแล้วก็ในเนื้อหาสารธรรมนี่ก็มาจับจอดลอดเถิงเติงยังผูกถ้วนหก ศรัทธาหมู่เฮาเจ้าข้าตังหลายก็ใค่ฟังนิยายต่อๆ กั๋นไป มาเถิงยังผูกถ้วนหกก็พญาเจ้าเมืองก็เลยสั่งหื้อเสนาและอำมาตย์ ข้าทาสบริวารตังหลาย ว่า เออ สูเจ้าหมู่เฒ่าตังหลายนี้เน่อ ปากั๋นฮ้างสวยหมากสวยปู ผ้าขาวผ้าแดง ข้าวเปียกข้าวสาร อาหารคาวหวานพร้อมไขว่ ปากั๋นไปบนผีเล้ามูลเมืองหื้อกำ เปื้อว่าจักหื้อมาแก้ หรือว่ามาเอางัวก๋ำพร้าเนี่ยหื้อมันต๋ายเหียกำวะ งัวเขาตองเนี่ยหื้อมันต๋ายเหียกำวะ ถ้าบ่อั้นนี่บ้านเมืองเฮาจะเสียนะ งัวมีเต้าใดมันปราบหมด สุดแต่จ๊างเฮามันยังปราบอยู่เนาะ ว่าดังอั้นแล้วก็หื้อสั่งหื้อเสนาและอำมาตย์ไปบนบาน พญาเสนาอำมาตย์ตังหลายก็บนบานศาลกล่าวเอา สวยหมากสวยปู ผ้าขาววา ผ้าแดงวา หมากหมื่น ข้าวเปลือกข้าวสาร เต้าต๋าลกล้วยอ้อย ลูกส้มของหวาน อาหารคาวต่างๆ นานา ไปยกมือวานสานมือไหว้ เสนาอำมาตย์นั้นก็ถ้าจะวอนวานเก่ง พญานี่บ่ใค่อู้บ่ใค่จ้างเต้าใด หื้อเสนาเฒ่านี่ไปห้ำเนาะ คนใดห้ำเก่งๆ นี่บ่ตึงใจ๋ลอ ขึ้นบ้านขึ้นเฮือน ขึ้นบ้านใหม่เฮือนใหม่ ก็ตึงจะใจ๋เอาอันคนตี้ห้ำเก่งๆ นะไป ว่าดังอั้นแล้วพระเสนาอำมาตย์ก็ไปยกขันธารตี้ฮ้างไว้ ขันครูบาผีเล้ามูลเมือง ยกมือวานสานมือไหว้บอกกล่าว เออ ดูกราผีเล้ามูลเมือง อันมีฤทธีเรือง ใจ๊จ๊า ผาบแผ่นฟ้าปัตตภี บัดนี้มีหน่อ มีไอ้ตั๋วน้อยเด็กถ่อยนี้ เอางัวมาปราบยังงัวเมือง งัวในเจ้าเมือง งัวตั๋วใดดีเอามาจนก็ก๊าน แม้นว่าเอาจ๊างมาจนก็ก๊าน เอาควายมาจนก็ก๊าน ขอผีเล้ามูลเมือง ลงมาแก้มาไขกำเต๊อะ ขอหื้อมาปราบงัวเขาตองนี้กำเต๊อะ ถ้าปราบได้ดังอั้นแล้ว จักเลี้ยงดูปูเสื่ออย่างดี จะเลี้ยงจ๋นเหลือ จะเกือจ๋นอิ่ม พญาเจ้าเมืองสั่งหื้อเสนาอามาตย์ว่าอย่างอี้ มันจะมีอยู่บทนึ่งตี้ว่าพญายักษ์กิ้วหลิ่วต๋าใส่ผีเนี่ย ผีนี่ต๋าบ่ดีก็บ่ฮู้นะ บ่หันก็ว่าได้ว่าพญาเปิ้นหลับต๋าใส่แมบแมบน่ะ ก็คือศรัทธาสังเกตผ่อเต๊อะ ไปบนแบบบ่ซื่ออะ ตี้จริงตั๋วนี่แหละเป๋นคนแต่งกำเอง แต่งกำไปว่าเอง ไปบนเอง ตั๋วเป๋นคนไปต๋าเปิ้นแต๊ๆ ไปต๋าเปิ้นจ๋น เปื้อว่าถ้าจ๋นแป๊แล้ว จะยกเอาเมืองหื้อ ตั๋วบ่ปอใจ๋แล้วกั๋วเสียเมือง ก็คือขี้โลภตัณหานะเนาะ ขนาดไปบนผียังบนบ่ซื่อนะ ศรัทธาตังหลาย ยังมายักคิ้วหลิ่วต๋าปิ้นป๊อกปิ้นแป๊ก อุ้ย เตศน์ไปตวยก็ใจ๋ขึ้นไปตวย ศรัทธาเอ้ย ได้บุบพญานี่ ว่าดังอั้นแล้วก็บนผีเรียบร้อยปุ๊บก็ลงมา ลงมาแล้วก็แจ้งดีไขว่งามแล้วก็ เอ้า เถิงเวลาจ๋นละ ส่วนงัวเขาตองนั้นก็ได้สั่งหื้อน้องตั๋วเก่าว่า เถิงเวลาตี้ปี้จะต้องจากลาละ เป๋นกรรมมาตันเถิงตั๋ว ถ้าหลังจากปี้ต๋ายไปแล้ว จิ๊นหนังมังสาเนี่ย หมู่จาวบ้านจาวเมืองจะเอาไปกิ๋น เขาจะละกระดูกไว้หื้อน้องปี้ไท้ เก็บดูกไว้เน่อ เก็บดูกปี้ไว้ วันหน้าวันต๋า มีเหตุฉุกละหุกฉุกเฉินอะหยัง หื้อวอนวานฮ้องหาปี้เน่อ ปี้จะลงมาจ้วยอี้เนาะ เอาดูกงัวดูกตั๋วปี้ไว้กำ ว่าดังอั้นแล้วก็เอางัวออกมา แจ้งดีไขว่งามแล้วออกมาปุ๊บ งัวเขาตองก็ออกมาสู่สนาม แหมสักบึดใจ๋ปุ๊บ มาแล้วเน่อ มืดทึก มาบลื่น มาบลื่นมาแล้ว ผีเล้ามูลเมืองออกมาแล้วเนาะ มาเถิงสถานตี้สนามก็ทะแหลงเปตตั๋วเก่าเป๋นงัวป่า งัวปงงัวป่าออกมาปุ๊บ ด้วยสัญชาตญาณของนักรบ ย่อมมีบาดแผล ย่อมไม่กลัวตายเนาะ งัวเขาตองหันดังอั้นแล้วก็ปุ้งจุราช จุราช จุราชเข้าใส่ ขวิดเลย ขวิด ขวิดงัวเล้ามูลเมือง งอมเข้าตั้งจุ๊บ งัวเขาตองแตกกระจุยกระจายไปสองตั๋ว โอ้โห ตะกี้มาตั๋วเดียวมันได้แยกร่างไปสองตั๋ว สองตั๋วก็บ่กั๋ว งอมเข้าโจนแถมกรุ๊บ แยกไปสี่ นักขึ้น นักขึ้น แยกไปสี่ จากสี่ สอง สี่ หก หกเป๋นแปด แปดเป๋น 10 10 เป๋นเต้าใด อาตมาก็ลืมไปแล้วหั้น 2 4 6 8 10 12 14 16 18 20 จ๋นครบ 32 ตั๋ว งัวเขาตองก็บ่กั๋น จ๋นติ๊กๆ จ๋นแยกไปติ๊กๆ แยกไป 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 จ๋นได้ 128 ตั๋ว โด จาก 128 ตั๋วก็แยกไปแหมติ๊กๆ แยกไป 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 จ๋นงัวผีเล้ามูลเมืองก็เริ่มจะก๊าน หนีเข้าป่าไปพ่อง ทำบ่ใจ้ว่าก๊านนี่เต๊อะ แบบว่าทำหื้อเจ้าเมืองฮู้ว่า โอ้ ก๊านอี้เนาะ ตี้จริงผีมันบ่ก๊าน มันได้กิ๋นดีเนาะ วิ่งหายเข้าไปในป่า ปิ๊กออกมาแหม จาก 128 เป๋น 500 ตั๋ว แผ่ออก แผ่ออก ใหญ่ โอ้ หล่อเข้าใส่แถม จาก 500 ตั๋ว งัวก๋ำพร้างัวตองเฮาปออิดปอหิว น้ำลายเหนียวตุ้ยๆ เนาะ เสาหั่งหั่งหั่ง เออ อีดูล้ำ ผีเล้ามูลเมืองก็แยกร่างออกมาแหมเป๋น 1,500 ตั๋ว มีตั๋วใหญ่เต้ากั๋นหมด บ่มีตั๋วใดน้อยตั๋วใดใหญ่ ผีแยกออกมาจ๋นต๋าย งัวเขาตองจ๋นต๋าย ต๋ายแล้วบ่นานก็ฟื้นขึ้นมาแหม เออ เฮ้ย มาเปิ้นเล่นเกมนะ เคี่ยกั๋นไปเคี่ยกั๋นมา จ๋นแล้วก็คืนมาแหม จ๋นแล้วก็คืนมาแหม จ๋นแยกงัวออกมาจาก 1,500 เพิ่มเป๋น 10,000 ตั๋ว โด โอ้ แผ่ออกมา แผ่ออกมาบอด แผ่ออกมาแหม 10,000 ตั๋ว อันมีเขาบนหัวยาวได้ศอกนึ่ง ศรัทธาเหย คมดั่งหอกสาวา ปู๊ดโธ่ ถ้าจะเลี่ยมแซวแวดเนาะ งัวก๋ำพร้าเฮาก็บ่มีใจ๋กั๋ว มา มันหมื่น กูตั๋วเดียวกูก็จ๋น นี่เนาะ ว่าดังนั้นก็จ๋นแถม จ๋นงัวตึงหมื่นนั่น ตุ๊บตับ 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 เต้ากับงัว อันผีเล้ามูลเมืองก็หันท่าตี้จะเจาะจะแตงแล้วลอ จะเจาะจะแตงยังงัวก๋ำพร้าเรียบร้อยก็งอมเข้าเสียบ เสียบแล้วบ่ปอก็ผูกปิดแป๋งตั๋วหื้อปองขึ้นใหญ่ มาเปิ้นปึ่งลมเข้าตั๋วงัวผีเนาะ ปึ่งใหญ่ปุ๊บก็ผูกปิดเข้าใส่ เอาอันตี้เขาของมันไปขำตี้คอของงัวก๋ำพร้างัวตองก็ผูกปิดแล่นโดยเขาปุ้งเข้าใส่ก็ โอ้โห มาเปิ้นฉีดยาแก้ปวดนี่เนาะ จี๊ดเดียวมันตึงซ่านไปตึงเนื้อตึงตั๋วเนาะ ปิดก็เข้าไปอันเนาะ งัวหน่อผู้ทาเฮาก็ดิ้นบ่ได้ละ ปิดเร็ว เวยขนาด จะลาบแผ่ก๋ายา จ๋นบ่าล่าสุดท้ายงัวเขาตองเฮาก็ได้วำวายต๋ายเสียแล้วล่ะ ต๋ายไปเหีย ต๋ายไปเยียะหยังก็บ่ได้ ต๋ายก๋างสนาม เอาใจ๋ตี้พญาเจ้าเมือง ตะมะถัง ปะกาเสนโต สัทธา อาหะ สัทธา อันว่าสัพพัญญูพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจ๋ารย์ ยังไขนิทานว่าไว้ว่า หลังจากตี้งัวหน่อผู้ทาตังหลายได้ต๋ายไปก็ หมู่ปี้น้องศรัทธาตังหลายก็ปากั๋นเข้ามาลู่ ปากั๋นปาดเอาจิ๊นเอาหนังไปหมด อาตมาภาพก็ยังมาแปลกใจ๋ว่า ในเมื่องัวก๋ำพร้างัว หรือว่างัวหน่อโพธิสัตว์เจ้าเฮาต๋ายด้วยปิดของผีเล้ามูลเมือง แล้วปี้น้องศรัทธาอย่างใดว่าปากั๋นมาปาดเอา มันบ่เบื่อวะ อันนี้ก็เป๋นกำสอนอย่างนึ่งเหมือนกั๋น หันแต่กิ๋นน่ะ หันแต่ยากมันลำบากกับร่างก๋าย เปิ้นว่า ศรัทธา บ่ใจ้ศรัทธา จาวบ้านจาวเมืองหมู่นี้ก็บ่ดีเด้ ไป ปาดเอาจิ๊นเปิ้นไปกิ๋น ปะโต้ ปะเสี้ยงละดูกไว้ จิ๊นก็บ่เหมาปั๋นหื้อเจ้าบ่สักหน่อย ปากั๋นเอาไปหวดเสี้ยงหมด เหลือแต่กระดูกเหี้ยฟึเหี้ยฟืนนั้น นะ เจ้าน้อยนาฏจอมไตรก็มากึ๊ดคะนิงว่า เออ หลังจากปี้ได้สั่งไว้ ถ้าต๋ายก็หื้อเก็บเอากระดูกกระเดี้ยวมา หื้อเอาไปฝังไว้เป๋นตี้เป๋นตาง หน่อมุนีนายก็กึ๊ดแล้ว หนังอั้นก็เอากระดูกตึงมวลนะ ตี้ดีเนี่ย เอาไปไว้ตี้ควร ตี้ดี ตี้เหมาะ ตี้เหมาะสม โจตกา แม้นว่ามีศรัทธาใค่ฮู้ว่าเหตุจาใดว่าเป๋นงัวแห่งต๊าวอินตา เหตุสันใดเถิงมาก๋านยังผีเล้าหมุนเมืองได้จาใดอี้เนาะ อันนี้ก็เป๋นกำถามจากในธรรมเปิ้นถามว่า เหตุสันใดเถิงก๋านผีเล้าหมุนเมืองได้ เป๋นเถิงงัวต๊าวอินตาลุกมาจากเมืองสวรรค์จั๊นฟ้า ขอเท้าความย้อนไปหายังสมัยงัวเขาตองนั้น ต๋อนตี้ยังจะมาเป๋นงัวเขาตองนั้น ก็ได้ไปเกิดเมืองเมืองนึ่ง มีครอบครัว ครอบครัวนึ่ง ป้อมันต๋ายละ อยู่กับแม่เจ้าสองคน จื้อของกุมารนี้ได้จื้อว่าทิทุกะกุมาร จื้อว่าทิทุกะกุมาร โอ้ จื้อฮ้องยากเฮ้ย ทิทุกะกุมาร ถ้าเป๋นบ้านเฮาก็จะฮ้องอ้ายทิทุเอี้ยเนาะ จื้อหยังหยัง บ่ใจ้จื้อคนเนี่ย ลุงแก้วลุงคำมันก็ว่าไปอย่าง จื้อนั้นจื้อนี้ก็ อันนี้จื้อทิทุ ทิทุ ทิทุ ทิทุกะกุมาร ก็เป๋นตี้ตลกเหมือนกั๋น เจ้าที่ วันนึ่งเจ้าทิทุกะกุมารได้ขานกล่าวบอกหื้อแม่ใส่ใจ๋ว่า แม่เป๋นเจ้า วันนี้ขอลาแม่ไปแอ่วไปก๊าโดยเจ้าหมู่เด้อ บนเฮือนาวาสะเปาอีก ขอหื้อแม่อนุญาตไปกำ นี่เนาะ ส่วนนางสายสลีผู้เป๋นแม่ก็มันฮักลูกฮักเกินเนาะ ว่า เออ ลูกเอ๋ย อย่าไปไปเน่อ อยู่บ้านเฮาเนี่ย ก๊าขายบ้านเฮาเนี่ย ก๊าขายบ้านเฮาเนี่ยดี อย่าไปไป อะหยังเฮามีก็เก็บขายไปกับ 10 บาท 20 บาทก็ปอกิ๋น ส่วนทิทุกะกุมารก็โขดหื้อแม่ หาว่าแม่ขางหื้อไป เกิดความโกธะมนะไส้ใหญ่ คือความเคืองเกียจโขด กำได้ไม้อะหยังบ่ฮู้ เฮาบ่สามารถเอามาอู้ได้ เฮาบ่หัน ไม้กานฮู้ ไม้เกินฮู้ ไม้อะหยังบ่ฮู้ เฮาก็บ่ฮู้ กำแล้วก็เอาฟาดเข้าตี้แม่มารดาเจ้า ฟาดเข้ากลางขม่อม บ๊อบ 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 อันนี้เพิ่มมาคนเดียวเน่อ ขี้กำบ่ฮู้นะ ฟาดเข้าแม่เจ้า แม่เจ้า แม่ของมันก็ต๋าย ต๋ายแล้วก็ฝังศพแม่เรียบร้อยปุ๊บ ก็เก็บครอบเก็บครัว เก็บครอบเก็บครัว ล่นไปแล้วเปิ้นขึ้นเฮือสะเปา เฮือสะเปานั้นก็ไปอยู่ลอยไปก๋างแม่น้ำสาคร ได้เกิ่งก๋างหางมะ ได้อยู่ก๋างมหาสมุทรสาคร ตะตา ในกาละนั้นเล่า นายผู้เป๋นเจ้า นายผู้เป๋นเก๊านาวาก็ว่า เฮือนั้นก็มาขำตัดตี้ก๋างนี่ ยุ่งยุอยู่ได้ก็ตึงบ่ไป ศรัทธาเหย ตึงมื้อตึงวันยังบ่ขำ วันนี้เหตุอย่างใดยังมาขำอี้เนาะ เหตุจะใดยังมาขำตัดตี้นี่ เอ๊ะ มันเป๋นคนใดอะ จะมีกรรม ทำกรรมทำเวรไว้แล้วก็มาขึ้นนี่เนาะ เปื้อบ่หื้อเสียเวลาในก๋านเดินทาง หมู่เจ้าหมู่เจ้าฝูงตังหลายก็ว่า ถ้าอย่างอั้นแล้ว ก็หื้อปากั๋นจับไม้สั้นไม้ยาว ถ้าใผเปียได้ไม้สั้นก็แสดงว่าคนนั้นมีกรรมขนาด ใผได้ไม้ยาวก็บ่มีกรรม อะหยังประมาณนี้เนาะ ว่าดังอั้นแล้วก็เอาไม้มาหื้อจับ เรียงแถวเรียงกระดานกั๋นมา หมู่ลูกเฮือสะเปาหมู่นั้นจับได้ไม้ยาวหมด มาตัดไอ้ทิทุกะกุมารนี่ จับยับกำได้ไม้สั้น เอ้ย เป๋นกรรมคิงก้าไอ้เนาะ หมู่ลูกเฮือตังหลายก็มาเอ็นดูละอ่อนเนาะ โอ้ แบบนี้บ่เป๋นธรรม เอาหื้อไม้ หื้อไม้ รอบตี้นึ่งผ่านไป รอบตี้สองก็เหมือนเดิม จับไม้สั้นไม้ยาว ก็ไอ้ตั๋วนี้ก็มาได้ไม้สั้นน่ะเมาะ ได้ไม้สั้นมา เอาบ่แล้วใจ๋ก็เอาหื้อไม้ เอาหื้อไม้ก็โคเลโคเลมาก็ขึ้นมากำ กำ ได้ไม้สั้นน่ะเมาะ มันเป๋นกรรมของมันแต๊ๆ กับไอ้ตั๋วนี้เนี่ยเนาะ นายจ่าเฮือก็ว่า อ้าว นี่ก็บ่ได้ตั้งใจ๋จะฆ่ามึงเน่อ ก็เพราะว่าต๋ามตี้ได้ตกลงกั๋นไว้ ถ้าใผได้ไม้สั้นไม้ยาวก็ต้องลงเฮือไป ว่าดังอั้นแล้วก็เอาละอ่อนทิทุกะกุมารนี่ลงจากเฮือไป ลงจากเฮือไปก็เอาโจ้งน้ำไปด้วย เอา ไอ้ทิทุกะกุมารนี่ก็ได้ต๋ายไปเหีย เพราะมันว่ายน้ำตึงบ่จ้าง เป๋นละอ่อนต๋าย ด้วยบุพกรรมนี้ก็เลยได้ไปใจ๊จีวิตอยู่ในหม้อนรกแหม 10,000 ปี๋ หลังจากใจ๊จีวิตหม้อนรก 10,000 ปี๋ ก็ได้เกิดออกมาเป๋นสัตว์เดรัจฉานแหม 1,000 ปี๋ หลังจากได้เกิดเป๋นสัตว์แหม 1,000 ปี๋ แล้วก็ได้ต๋ายจากสัตว์มาเกิดเป๋นคน คนนี่ก็จะมาตุ๊กข์ล้ำตุ๊กข์เหลือ อยู่เป๋นคนแหม 500 ปี๋ จากเป๋นคนนะก็ได้ทำบุญทำกุศล แล้วก็ได้กลับก๋ายไปเกิดในเมืองฟ้า สวรรค์เนรปาน บุญสมปานบ่ไร้ ได้เกิดมาเป๋นงัวตะ งัวเนาะ โพธิสัตว์เจ้า มาเป๋นงัวเขาตองในกาลปัจจุบันนี้ ตี้ต๋ายนั้นก็เพราะอะหยัง ก็เพราะว่าเป๋นกรรมตี้ได้ทำร้ายแม่มารดาตั๋วเก่า อันนี้ก็เป๋นเรื่องของตี้ว่ากำพร้างัวตอง ตี้ว่าเป๋นงัววิเศษอย่างใดมาก๊านผี ก็เพราะกรรมเปิ้น พระธรรมเตสนาผูกถ้วนหก ก็ได้มาจับจอดลอดเถิง จบในวันนี้ วันอังคารหน้าจะเป๋นอย่างใด หลังจากตี้งัวเขาตองได้ต๋ายไปแล้ว หน่อโพธิสัตว์เจ้าจะอยู่จะกิ๋นอย่างใด งัวเขาตองจะอยู่จะกิ๋นอย่างใดก็ฟังต่อไปในวันอังคารหน้าเน่อ สำหรับวันนี้ธรรมมาจบตึกนี้ เสียดายเด้ เป๋นหยังอังคารหน้าบ่มีภารกิจก็ฟังต่อไป ถ้าติดภารกิจก็ ขอลาอภัยไว้อังคารในต่อไปเนาะ สำหรับวันนี้ก็ปอดี เนื้อหาสารธรรม อันว่ากรรมและเวรตังหลายเนี่ย หนีไปเต๊อะ จะหนีหนี้หนีสิน หนีงัวฮ้ายจ๊างฮ้าย หนีคนฮ้าย หนีสะปะ หนีไปเต๊อะ แต่อย่าไปหนีกรรม ถ้ามันเป๋นกรรมของเฮาแล้วก็จ๋ำเป๋นต้องฮับมัน กรรมมันมาเถิง มาเติงตันแล้วก็ บ่ว่าญิง บ่ว่าจาย บ่ว่าเจ้าใหญ่นายโต บ่ว่าข้าทาสบริวาร ทหารตำรวจ บ่ว่าตุ๊พระ สังฆะพระสงฆ์ ถ้ามันเป๋นกรรมมาแล้ว หนีตึงบ่ได้ แม้นจะเยียะอย่างใดก็จ้าง หนีก็ตึงบ่ได้ นี่มันเป๋นกรรม อันนี้ก็หื้อได้ฮู้ หื้อได้อู้ได้จ๋า มีเรื่องอยู่เรื่องนึ่ง อันนี้มันเป๋นเรื่องจริง เป๋นเรื่องจริงแต๊ๆ บ่ได้เอามา บ่ได้อ้างเอาในหนังสือหนังหามา อันนี้เป๋นเรื่องแต๊ๆ มันเป๋นคนจากจังหวัดแพร่ จากจังหวัดแพร่ อันนี้เป๋นเรื่องจากคนเมืองแพร่ คนเมืองแพร่ เป๋นคนเฒ่าแม่ญิงเนี่ย อันนี้หื้อศรัทธาได้ฟังเอาเน่อ เป๋นคนเฒ่าแม่ญิง คนเฒ่าแม่ญิงนี้ บ่าเดี่ยวนี้น่าจะต๋ายไปละ ต๋ายแต๊เนาะ ต๋ายแต๊ คนเฒ่าแม่ญิงได้เกิดเป๋นคนเฮาเนี่ย แต่บ่ชอบหุมกิ๋นหุมตาน แต่ชอบม่วน แต่ก็บ่ไปว่าหยังหื้อใผนะ คนเฒ่าคนนี้นะ แต่ก็บ่ไปว่าหยังหื้อใผ แกเป๋นคนตี้ชอบรำวงชอบม่วน แต่บ่ไป บ่หุมกิ๋นหุมตาน เหล้ายาป๋าปิ้งบุหรี่บุหรง แกยอกหมดอะ คนเฒ่าคนนี้ เวลาเปิ้นมีก๋านมีงานรำวงนี่อยู่หน้าปู้นเน่อ มันตึงบ่อยู่ตางใต้ มันตึงเอาหน้าครัวตานปู้นน่ะ ปุโธ่ เป๋นเจิงเป๋นลายฟ้อน เปิ้นตานบ่ตาน เปิ้นกิ๋นบ่กิ๋น เปิ้นตานบ่ตาน เปิ้นกิ๋นกิ๋น มีก้ากิ๋นแต่บ่หื้อตาน คนเฒ่าคนนี้เป๋นคนแป้ อยู่แถวๆ วังชิ้น น่าจะจ๋ำบ่ผิดนะ แล้วก็อยู่มาวันนึ่ง แกไปฟ้อนนำครัวตานตี้ไหนฮู้สักตี้ บ่สามารถนำมาอู้ได้ว่าเป๋นฟ้อนครัวตานตี้ไหน เปิ้นเล่ามาหื้อฟัง เปิ้นได้ฮู้ได้หันมาหื้อได้อู้หื้อฟังว่า วันนึ่งแกไปฟ้อนครัวตาน แล้วก็แก ก่อนตี้แกจะต๋ายเนี่ย เมื่อแข็งแรงมาเนี่ย แกได้สั่งลูกสั่งเต้าแกว่า ถ้าอี่แม่ต๋าย หื้อเอาขวาน หื้อเอาขวานโบ๊ะหลัวนี่นะ กับเลื่อใส่หีบอี่แม่ไปตวยเน่อ นี่เปิ้นบอกมันสั่งหื้อลูกมันนะ หื้อเอาขวานกับเลื่อใส่หีบอี่แม่ไปตวย หรือว่าเอาตานหื้ออี่แม่ไปตวย อย่างอื่นอี่แม่บ่เอาหยังสักอย่าง แม่เอาสองอย่างเนี้ย แล้วก็ลูกมันก็ยังย้อนถามว่า แม่จะเอาเลื่อกับขวานไปหยัง นี่เนาะ อี่แม่นี่ฮู้ตั๋วดีว่าบ่ได้กิ๋นบ่ได้ตานหยังสักอย่างเลยเนาะ ตี้สั่งหื้อสูเจ้าเอาขวานกับเลื่อไปเนี่ยบ่ใจ้หยังอะ ถ้าอี่แม่ตกหม้อนรก อี่แม่จะไปป้ำต้นงิ้ว อี่ดอก แล้วเลือดนี่อี่แม่จะเอาไปตัด ไปก้อม ไปก้อม เอาแป๋งหลัวต้มน้ำหื้อพญายม อี่ดอก เน็ตได้ยากนี่แต๊ ร้ายกาจแต๊ อยู่มาวันนึ่ง แม่เฒ่าในคนนี้ก็ได้ต๋ายแต๊ ต๋ายไปแล้วก็ดี ลงไปหม้อนรกหม้อนจี๋ปู้นแต๊ ได้ขวานกับเลื่อไปแต๊เน่อ กำขวานกับเลื่อไปแต๊ พญายมบาลก็หันดังอั้นแล้วก็ เอาเลื่อกับขวานมาหยังน่ะ มาจ้วย มาลูกน้องป้อพญายมเผี้ยวต้นแหนมหมู่นี้ก่ะ ต้นใดมันแก่ๆ แล้วสีบ่ดีก็ป้ำลงหื้อบ่อีกอะ ปุ๊ด เปิ้นพญายมมา โอ้ แย่นี่อย่ามาเก่งนำเหลือ เดี๋ยว ถ้าแย่อี้บ่ดี สูตั้งอยู่ในเมืองคนนี่สูบ่เกยทำบุญหยังสักอย่างเนาะ สูทำเต้าปาก สูหันเปิ้นตาน สูก็ตานแต่เปิ้นอี้ หรือบ่ตานเลยเนี่ย มันบ่ดี หันเปิ้นมีเนี่ย ใค่ได้ ก็ตัดไปจับใส่คนขี้ร้ายเนี่ย สูนี่เป๋นคนขี้ดูแควนเปิ้นเนาะ บ่มีอะหยัง บ่มีความเจื้อ มีความศรัทธาเลย แต่ตี้สูลงมานี่ อันนี้เป๋นสิ่งตี้สูพลาดท่าเน่อ กรรมเวลาต๋ายสูยังบ่มาเถิงเตื้อ นี่เนาะ พญายมได้บอกไว้ บ่าเดี่ยวนี้ ข้าว่าจะเอาแหมคนมา แต่กลับเปตเป๋นแหมคน เป๋นสูมา บ่ใจ้เถิงคราวสูต๋ายเตื้อเนาะ สูฟั่งมาหยังเตื้ออี้เนาะ บ่ต๋ายแล้วก็ เยียะใดก็ลูกเต้าปอฮ้างครอบฮ้างครัวแล้ว ฮ้างครอบฮ้างครัวจะกิ๋นจะตานละ เจื้อข้า บ่ต๋ายเตื้อ บ่ต๋าย หื้อขึ้นไปใหม่ และขอสั่งไว้ว่าถ้าขึ้นไปแหมรอบนี้แล้ว หื้อเซาะกิ๋นเซาะตาน เซาะทำบุญปฏิบัติวิปัสสนา นั่งสมาธิ เดินจงกรมหื้อพ่อง อย่าไปเมากิ๋นเมาหนัว ไปลำเมารำวงลำไปเน่อ อายุก็ปูนนี้แล้ว แหม 10 ปี๋ปันไปหน้า ข้าจะมาฮับเอาสู ถ้าบุญสูมีนัก สูกิ๋นสูตาน ข้าอาจจะบ่ได้มาฮับสู แต่อาจจะเป๋นแหมต๋นนึ่งตี้จะมาฮับสู จะเป๋นจั๊นบนว่าจั๊นลุ่ม แล้วแต่บุญญาบารมีตี้สูสร้างมา เอาปิ๊กไป เนี่ย เลื่อกับขวานเนี่ยมาหยังเนาะ อู้ภาษาเมืองๆ เน้นๆ ก็สูมาเน่อ ว่าเอามาหาป้อมึงหยังอี้เนาะ พญายมบาลสั่งดังอั้นเลยเนาะ แม่เฒ่าเนี่ยก็ได้ปิ๊กมาอยู่เมืองคน ลูกเต้าก็ตั้งบำเพ็ญกุศลศพไว้ในบ้าน ตุ๊เจ้าเปิ้นก็ก่ำลังเตสน์อยู่ เสียงหีบดังขลุ่ม ดอกไม้หยวะ ตุ๊เจ้าต๋นเตสน์นะก็ไส้มีคอไปเนาะ โลกจะลุกแล้วกั๋นเนี่ย เกียมตั๋วจะลุกแล้วกั๋วผี รอบตี้สองดังมา คร่ำ โอ๊ะ ตุ๊เจ้านี่สะดุ้งเลย โอ๊ะ อะหยังอะ รอบตี้สามเล่นสวายแล้วลอ ดิ้นขยึกขยัก ขยึกขยัก ด้วยแรงตี้อุ๊ยมีนั่นน่ะ ยันฝาหีบขึ้น ต้ม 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 ลูกเต้าก็ ว่าอะหยังก็นิมนต์ตุ๊ลุงลงมาก่อน เปิดผ่อแม่เดี๋ยวเก่า หันแม่เดี๋ยวเก่ามืนต๋า ลูกเต้าก็ อี่แม่ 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 บ่ต๋ายแล้ว อี่แม่เอ๋ย ลุกมา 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 ก๋ำแม่เดี๋ยวเก่าขึ้นนั่ง อุ้มออกหีบมา มานั่ง อี่แม่ อี่แม่ แม่อย่างใด ต๋ายแล้วแม่ยังปิ๊กมาอย่างอั้นอย่างอี้ แม่มันก็ตะมือไว้ว่า ลูกเหย จะไปถามแม่เต๊อะ เดี๋ยวขอแม่ได้กิ๋นน้ำก่อนเน่อ แล้วแม่จะอู้หื้อฟัง ลูกเต้ามันก็เอาน้ำขวดมาหื้อ คนเฒ่านี่กิ๋นบ่ได้เฮ้ย เอาน้ำใส่ก็น้ำไหลออกหมดโละโละโละ กำก็เอามาตึงสลุงนั่นน่ะ เอามาตึงสลุงแล้วก็หล่อเข้าปาก กิ๋นได้กิ๋นแหน้อยนึ่ง มอกจุ่มคอ มอกอู้ได้นี่ นอกนั้นไหลไปหมดอะ เพราะหยัง เพราะปากเบี้ยว ปากเบี้ยวอย่างใด ก็มันก็เล่าหื้อลูกมันฟังว่า ลูกเหย แม่ก็ได้ไปหันเมืองหม้อนรกมาแล้ว ไปหันเมืองหม้อนรกมาแล้ว เปิ้นบอกหื้อแม่มาทำบุญแหม 10 ปี๋ไปหน้า เปิ้นจะมาฮับเอาแม่ไป สาเหตุตี้แม่ปากเบี้ยวนี้ บ่ใจ้หยังอันเน่อลูกเน่อ ตี้แม่ได้สั่งหื้อสูเอาขวานไปตาน เอาขวานไปใส่หีบไปเนี่ย ยมบาลเปิ้นหันแล้วเปิ้นเอาขวานตบปากอี่แม่ ปากเบี้ยวไปอย่างนี้ เอาแป้นขวานตบปากอี่แม่ ปากอี่แม่บุยเบี้ยวไปเหียอี้เนาะ แล้วก็ลูกเหย ลองผ่อหัวแม่นี่ลู เป๋นก้าหอยเลื่อหอยนี่ เปิ้นเอาเลื่อนะจ้ำหัวแม่ ปักหัวแม่ เลือดแม่ย้อย เออ แต๊ก่ะเลือดย้อยหมดละ บ่เป๋นดีมีสุขลูกเหยเนี่ย คนเฮาเมื่อยังคน จะไป อู้ง่ายๆ ก็คือ อย่าไปปากหวานก้นส้มล้ำไปเนี่ย อย่างประมาณนั้นนะ อู้ปากกำใดเป๋นศีลเป๋นธรรมน่ะ ถ้าได้ใจ๋จริงแล้ว เล่าหั้นเล่านี่น่ะ ตุพระต๋นใด ศรัทธาคนใดหันเล่าไปหมดละ เนี่ย ระวังจะเจอขวาน ระวังจะเจอแป้นมือตบ อย่างประมาณนี้มันสอนลูกมัน ตั้งนี้วันไปหน้า แม่จะสัญญากับลูกไว้ บ่าเดี่ยวนี้เปิ้นก็รอแม่อยู่หน้าหั้นน่ะ เนี่ย เปิ้นยืนอยู่ตี้ข้างปราสาทนี่ เปิ้นจะมาฟังว่าแม่จะสัญญากับลูก กับหมู่ปี้หมู่น้องได้ก็สัญญากับตุ๊ลุงตี้มานั่งเต้นได้ก็ว่า ข้าเจ้าปิ๊กมารอบนี้แล้ว ข้าเจ้าจักกิ๋นจักตาน อันใดมีข้าเจ้าจะตานหมดทุกสิ่งทุกอย่าง อี้ลอ แม่เฒ่าได้ก็ปริญาณต๋นก็ว่าแต๊ก่ะ เอ้ย ในระยะเวลาต่อไปนี้ ข้าเจ้าปิ๊กมานี่ก็ย้อนด้วยบุญ หรือว่าบ่เถิงคราวต๋าย ข้าเจ้าปิ๊กมาตุ๊ลุง ปิ๊กมารอบนี้ข้าเจ้าจักกิ๋นจักตานทุกสิ่งทุกประก๋าน อันใดมีข้าเจ้าจะตานหมด ตึงบ่หื้อได้ค้างได้เหลือ มีนักก็ตานนัก มีน้อยก็ตานน้อย ต๋ามสมค่าสมควรแก่กาลเวลา ข้าพเจ้าจะขอปฏิบัติธรรม ตื่นมาจะไหว้พระเจ้า เราจะไปทำก๋านทำงาน จะใส่บาตรหยาดปก จะกิ๋นจะตานทุกสิ่งทุกประก๋านตี้เปิ้นมาขอร่วมบุญ มีเต้าใดก็จะตานไปต๋ามก๋ำลังทรัพย์ ก๋ำลังศรัทธา ได้เงินเดือนคนเฒ่าก็จะหักตานแหน้อยนึ่งอี้เนาะ อย่างประมาณนี้เนาะ วันนี้ก็เป๋นวันศีลใหญ่ตวย ตานหมด ด้วยบุญญาบารมีแห่งแม่อุ๊ย ได้กึ๊ดกิ๋นดาตาน ล้ำ 10 ปี๋แหมก่อนศรัทธาเหย มาเถิง 10 ปี๋ ปัจจุบันนี่บ่แน่ใจ๋ น่าจะหมดบุญเปิ้นไปละ ก็บ่ได้ยินข่าวนะ แต่ต๋อนตี้แกต๋ายไปรอบนั้น แกอายุได้ 81 แกปิ๊กมาแถม แกปิ๊กมาแถม 10 ปี๋ ก็ประมาณสัก 90 น่าจะแมะๆ 100 เนี่ยเนาะ เดี๋ยวน่าจะบ่มีละ น่าจะสิ้นบุญสู่บุญละ น่าจะต๋ายละ หรือว่าน่าจะเสียจีวิตไปละ เมินอะละเหมือนกั๋น เรื่องนี้ นี่แหละศรัทธาเหย ได้มองเห็นว่าคนเฮาน่ะ เวลามีจิตใจ๋จักกิ๋นจักตานน่ะ ตานไปเต๊อะ แบบบ่ต้องอาลัยใจ๋ข้อง บ่ต้องห่วง ซื้อมาซาวหักเกิ่ง เอาไว้กิ๋นเนี่ยเกิ่ง ตานแหมเกิ่ง มันก็บ่มีความหมาย ถ้าใจ๋เฮาตกลงปลงใจ๋แล้ว ก็ตานหื้อเต๋มตี้ อย่างกำสอนของครูบาเจ้าบุญปานว่า ถ้าใจ๋เฮามืดด้าน ยื่อสวรรค์ตึงบ่เติง เนี่ยเปิ้นว่า ถ้าใจ๋มันมืดมันบอดอะ ยื่อสวรรค์ไว้มันก็ตึงบ่เติง ถ้าใจ๋ขาวใสสว่างแล้วก็สวรรค์บ่ไก๋ มีแมะมือนี่ลัดมือเดียวก็วักได้ก็ขึ้นได้ ถ้าใจ๋มืดด้าน ยื่อสวรรค์ตึงบ่เติง ถ้าใจ๋บ่ปริยัติ บ่ศึกษา บ่ฟังธรรม บ่เล่าเรียน บ่อ่านถลายเปต อ่านบ่ได้หื้อลูกหลานฟัง หื้อลูกหลานอ่านหื้อฟัง ถ้าใจ๋บ่ปริยัติ บ่ศึกษาเล่าเรียน และบ่ปฏิบัติ ศึกษาไปแล้วบ่นำไปปฏิบัติ ถ้าใจ๋บ่ปริยัติ บ่ปฏิบัติ มันก็ตึงไปบ่เถิง ก็ลงหม้อนรกอย่างเดียวอะ เหมือนข้าวกล้องตี้บ่ฮ้อนบ่ร่อนด้วยเหิง บ่ฟัดบ่ใจ๊เหิง มันก็กิ๋นบ่ได้ เป๋นตึงข้าวเปียน ข้าวเปลือก ข้าวเปลือกก็มีหั้นนะ ข้าวเปียนก็มีหั้นนะ สูนแอะสูนแอน บ่เป๋นดีใจ๊ดีกิ๋น เพราะว่าถ้าใจ๋บ่ปริยัติ บ่ปฏิบัติ ตึงไปบ่เถิง เหมือนข้าวกล้องตี้บ่ฮ้อนด้วยเหิง เป๋นตึงข้าวเปียนและข้าวเปลือก เปิ้นว่า ฉะนั้นปฏิบัติไปโตย ศึกษาไปโตย จะได้ถ่องแท้ จะได้ฮู้ คนเฮาบ่ศึกษา บ่ทดลอง มันก็บ่ฮู้ ศึกษาโตย ปฏิบัติไปโตย มันเถิงจะได้ฮู้ว่าก๋านฝึกฝนทดลองมันเป๋นอย่างใด ไปเอาของเปิ้นมา ต๋ามเปิ้นอู้หื้อฟัง เอาเปิ้นมาอู้มันก็บ่มีความหมาย เฮาต้องไปสัมผัสเอาเอง ไปดูเอง ฮู้เอง เห็นเอง เถิงจะได้ฮู้ว่ารสชาติเป๋นอย่างใด เผ็ดกา เก็มกา ส้มกา หวานกา มันบ่ฮู้ ถ้าบ่ทดลองขบ บ่ทดลองกิ๋น บ่ทดลองฉันผ่อ มันก็บ่ฮู้ ส้มฮู้ หวานฮู้ เก็มฮู้ ขมฮู้ เปิ้นว่าส้ม ตั๋วก็ว่าส้ม เปิ้นว่าเก็ม ตั๋วก็ว่าเก็ม เพราะฉะนั้นก็ต้องทำแล้วก็ศึกษามาแล้วก็ปฏิบัติไปโตย เอาละเนาะ วันนี้ได้เอาค่าวจ๊อยเรื่องอะหยังนะ เลือดแม่เพื่อลูก โอ้ วันนี้นี่เป๋นค่าวเกี่ยวกับเลือดแม่เพื่อลูก จับจังหวะพอดี ตี้มาเล่าเรื่องคนเฒ่าหื้อฟัง โอ้ วันนี้มีหลายหน้าอยู่เน่อ เรื่องเลือดแม่ อ๋อ มันยาวเกินไปเต๊อะ กั๋วเวลามันจะบ่มี ค่าวยาวไปหน้อยนึ่ง เลือดเปื้อแม่ เดี๋ยวอาตมาจะผ่อค่าวตี้ปอ ปอดี ปอดี เปื้อเวลา ขณะนี้เวลาตี 4 กับ 32 นาที ก็เวลาตี้ปอสมควร อันนี้เอาเข้าสู่หน้าหนาวแล้วเนาะ ศรัทธาเนาะ เอาข่าวเรื่องหน้าหนาว เอาข่าวเรื่องหน้าหนาวหื้อกำ ข่าวหน้าหนาวนี่ หน้าป๋ายน้อยๆ เออ สั้นไปเลย ขออภัยศรัทธาแป๊บเดียวเน่อ อาตมาขอข่าวตี้ปอดี ปอดี อ่ะ เอาข่าวเรื่องนี้ก็ได้ เอาเป๋นหยัง ข่าวเรื่องแม่สอนลูกสาวนะ คนเฒ่าเปิ้นสอนลูกสาวนะ สอนลูกสาวอย่างใดก็ฟังเอาเน่อ สาบานงายมลมเจยเมื่อเจ๊า แม่จักบอกเจ้าแต่เก่า กำสอน มีดวงดอกไม้เบ่งบาน ถ้าน้อมมาหอมต่อลม เมื่อดลถูกต้อง อดสะใจ๋ฟังไปกู้ห้อง ก่อนกำวอนจี้จัก แม่ตั้งใจ๋สอน เพราะว่าแม่ฮัก เมื่อในเกิดได้โพดแม่ ป้อนข้าวแอบน้ำ นอนหลับกับข้า เอาในจู๋จ๋า ฮับสาลูกเต้า เอาอู้มาแขวน ก้อยแยงขอเฝ้า อื้ออื้อจ๋าข้าคอย นายก็หลับไหล หลับไปมะม้อย ตกเมื่ออั้นวันยาม ป้อนข้าวอาบน้ำ เป๋นนิจจาการบ่สัว ตุ้มหวังเลี้ยงดูผ่อเฝ้า ขอบคุณครับ ท่านอาจารย์พระครู ก็ได้เมตต๋าเอาข่าวมาเน่อ หวังได้สุขใจ๋ ยามเมื่อแก่เฒ่า เปิ้งบุญเอาลูกฮัก จึงตั้งใจ๋สอน กล่อมลำกล่อมพัก หื้อจ๋ำจื้อมั่นฟังเน่อ เป๋นสามลูกหลัก อย่าได้พลั้งเผลอ หุมเสียนำเบอร์ จื้อเสียงยี่ห้อ คนเฮาสมัย น้ำไหลในหม้อ จักโหมมีแม่กู้เจื้อ จุได้จุกิ๋น ยินดีฟักเฟื้อ หื้อเจื้อสอดด้านลองดู อย่าฟังกำเป่า ตี้เขาเป่าหู กบอยู่ในฮู งูยังสาแวว เกิดมาเป๋นสาวเหมือนบ่ฟักแก้ว เกิดก๋างสางบงไพรล้อม มีแต่น้ำลอแตงซอซอง ตำถูกบ่ได้เจ็บแต่เจ็บแก่น หื้อฮักษาเน่อระวังห่วงแหน หื้อได้ตื้อแป๋งเนื้อตั๋วแห่งเจ้า เปิ้นหนไหนในเป๋า เป๋นสาวในเข้า สนุกมัวเมาบ่ยั้ง จ้างหุมเสียก๋าน มีไปอย่างนั้น เพราะเป๋นเปื้อนอันกำเผิน จับลางพ่องนั้นสนุกสุขเสริญ เอาตั๋วบังเอิญติดปั่นบันฮอย เปิ้นไปโจ้ขาย นายเฮาก็จ้อยเสียเวลาเปล่าเว ใผก็บ่ถือ เขาว่าตื้อเก๊ เหม็นตังห้องดินแดน จับบางพ่องนั้น ปาไปหลงเหลง ต๋ามหมู่โฮเต็ล แล้วปิ๊กมาบ้าน หวังจักได้แผง เตียมแยงสองข้าง เสียหิมดำกำมาน เสียเนื้อเสียตั๋ว หมองมัวสตาน หก ออกบ้านยอนยาน อยู่บ้านขี้คร้าน ขอบคุณครับ เมตต๋าท่านรองเจ้าคณะอำเภอเจียงของ อาจ๋ารย์ท่านพระมหา วสวัฒน์ นันทธรรมวโร อาจ๋ารย์ท่านมหา เจ้าอาวาสวัดน้ำม้า ขอเมตต๋านะครับเน่อ ระหว่างอยู่เตียงคำ อันใผก็ปา ตวยไปด้อมๆ เสีย เขาบ่เอาทิ้งละ ว่าบ่ฟังกำสอน หล่อนมีมานะ ย่อมตุ๊กข์โศกเศร้ามัวเมา หันมาเยอะแยะ ผลนาอ้ายเขา เหม็นสาบเหม็นคาว ตั๋วเดียวนั้นหนอ ของหอบ่าใค่ ใจ๋มันเอาป้อ ใผบ่เยินยอว่าซ้ำ ดอกบานเป๋นจี่ ไกซ่อนกีบจ๊ำ คนเล่าไขว่บ้านปานฟัง อุ้มตั๋วบ่ลำ ว่าใผบ่หัน ตุ๊กกั๋นตังห่อไว้ใบหญ้า ย่อมบูดเหม็นตั๋ว ดินแดนต๋ายละจ๋า เตียมมาเปรียบนั้น งานป่อยมีไหน อุ้มไปเสียหลัง เพราะเป๋นเปื้อนอันหลับนอน ผู้ใดยากนั้น เหมือนควายลงหนอง มันคันปากบ่อน้ำหนองยอมปาน ใผจักสรรเสริญ ยกยออวดแอ้ง บ่มีเน่อในโลกนี้ เขาเล่าขวัญตั๋ว แล้วเบลปากจี้ เหม็นบูดส้มตวยลม แหมพ่องนั้นยศตั๋วบ่สม เกยหันยังคนหลับต๋าอุ้มแน่ โอ้ ดังว่าตั๋วดันบนเมฆฟ้า สลิดแม่ยาพิลึก มักใหญ่ใฝ่สูง แนมทำแน่จึกบึก หันเปิ้นผู้น้อยดูแควนแต่งขี้เดียดจ้า ตึ๊ดปากก้มแงน แต่ตั๋วนายเป๋ง ต้องมีก้าแต่ขี้ เขาย่อมจังหัวกั๋นทำอย่างอี้ บ่มีคนใดจะฮัก จะทำจ่องห้องแน่จดต๋าคัก ตักผู้ขันกำดำแน่จึกบึก อย่างคนจังกั๋น ไม่หันตึงวันใค่ย่ำพรำอัน กั๋นใผตากถาม ขันกำสั้นๆ อย่าได้อันมันอย่างนั้น เป๋นคนกล้าแข็ง ปากแห้งขยัน ใผบ่สอบสู้เจยบาน ต๋าวันอยู่ฟ้า เตียวโลกสงสาร นาลีญาณปวกป้องเบาได้ เพราะว่าสีแสงแดดกัดอ่อนไม้ ก้าตั๋วเองเตียวนั้นเน่อ บ่เหมือนพระจันทร์เรียบแสงแจ่ม เพราะแสงออดอ้อนนวลใย มีแต่พวกพ้อง เดือนดาวหลั่งไหล ติดต๋ามลอยไป ต่อเต้ากุมแจ้ง น้ำฮ้อนปานีไว้อ้อมหลีแก้ง ตัดตี้เย็นเย็นโลโล ตั๋วบ่มีหยัง อย่าทำท่ากั๋วฝูง เปื้อนบ้านจริงจัง สู้เจียงตี้ฮัก อี้จักไขปัน สาระยันอุดหนุนเหตุแน่ ฮักแป๋งแผงพัน นักต๋ามลูกค้า ต๋ามเขาเอากำพร้า มาใส่มาขอ โดยจ้างโดยมา บ่ปงป่อยหื้อคนใด ใหญ่มาแล้ว ใผบ้องใผ แม่กังวลไป ห่วงใยเสียงทาน ใจ๋จื้อบ่แหนม ยังแหมอีกแต๊น้อง อยู่ตึงวันบ่ยัง อี่แก้วอี่คำ อี่แก้วอี่คำ อี่ปานอี่กำ ฮ้องก่อนอั้นเจยบาน ก๋านเรื่องร้ายกั๋วน้ายถูกต๋ำ ฮู้ปากเป๋นกำอย่างใดไปได้ อย่าเล่น อย่าปาประตู๋ อย่าดูคนใบ้ อย่าตี๋นมือไหว้ไล่ลัก ขี้เผิ้งเป๋นหมาย เส้นฝ้ายเป๋นมัด บ่ดีหลีดบ่วงเตะหมาย เจ้าของเปิ้นฮู้ จั้งปาฉิบหาย อย่าฟังกำจ๋าย ป๋ายลิ้นสีกเสี้ยว พ่องก็ตกลำ กำมันก่อนแก้วก๋างดวงไฟ เพียคนอมปอยดีปอยผี หนีตวยจูเจื้อ ไปไก๋ต่างบ้านลำวง ฟังเพลงอืดจ้อย ลาวห้อยไก๋ลง ดูหนังผิวเหลือง บ้านเหนือบ้านใต้ เวลาบ่มีเน่อศรัทธาเน่อ เฮ่งหน่อยเน่อ เปิ้นจักสู่ใจ๋ ใผบ่ใค่ได้ อันหมู่คนมีปอเลี้ยง ก็เพราะว่าตั๋วเป๋นแมงบงเบี้ยง ใจ๋จอบเสี้ยนไวไฟ ของมีตำนี้ ตึงบ่ได้ขาย เหมือนหลัวสูดไฟ สุกใสเสียงโดน มาแสนทุกข์ใจ๋ ไปในตุนลุ่น เหมือนตองใบตูนห่อน้ำ เปื้อนเดียวเสี่ยวเขา เสี่ยวเขาก็ปากั๋นซ้ำ มันเป๋นสิ่งอันดีอาย ย่อมได้ตรงตุ๊กข์กุมเดาเต้าต๋าย อวดเสียได้ตรงผูกสมแมงเจ้า เต้านี้เต้าอี้ก่อนแลนายเอ๋ย อันนี้เป๋นค่าวแม่สอนลูกสาว ได้จบไป ค่าวแม่สอนลูกสาว เปิ้นคนบ่าเก่านั้นเปิ้นจะสอนลูกสาวจะไปเอาผัวเอาตังใดก็หื้อแยงผ่อดีๆ เนาะ ถ้าได้ดีมันก็ดีกับตั๋วลูกเต้าเหย ถ้ามันบ่ดี มันก็อย่างว่านะ มันจะเสียหาย มันจะเสียเวล่ำเวลา มันบ่ดีไป อ้าว เหลือเวลาแถม โอ้ 9 นาที ได้กี่สาย บ่เป๋นหยังกะ อ้าว วางหูแล้วเน่อ ศรัทธาเจ้าข้าตังหลาย 053593096 เหลือเวลาแหมบ่นักแล้วเน่อ ได้ห้าสายก็ยังดีเน่อ วันนี้รายก๋านสัพเพเหระปกิณณกะใก้แจ้งก็ เวลาก็มีบ่นัก ธรรมผูกตี้หกนี่อาจจะยาวไปหน่อย สำหรับวันนี้ก็หันว่าเป๋นปอสมค่าสมควรแก่กาลเวลาละ เพราะเวลาเหลือบ่นักแหม 9 นาที บ่ได้ ได้แหมสักสายก็ดีกั๋นเนาะ ศรัทธาเนาะ เจริญปอนเน่อ เจ้า ไหว้สาเจ้า มาจากตี้ไหน อาจารย์ เห็นคู่ชีวิตกระจางเน่อ ฮะ กระจางหนองล่องนี่ก่ะ อ๋อ กระจางหนองล่อง เออ คู่ชีวิต สาธุ สาธุเน่อ เจ้า ได้ยิน เป๋นกำลังใจ๋เน่อ สาธุ แม่กะม่วน จอยกะม่วนเด้อ สาธุเน่อ ยินดีเน่อ เจ้า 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 เจริญปอน เอา แม่เพ็ญคู่ชีวิต สู้ชีวิต อ๋อ แม่เพ็ญสู้ชีวิตจากกระจาง อ้าว สายตี้สอง เจริญปอน เจ้า ขอไหว้สาเจ้า จากบ้านไหน อันอยู่ตำบลเสซ้อน อำเภอเมือง ลำปางค่ะเจ้า เอา ลำปาง เจ้า ได้ยินชัดเจนดี สาธุเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน อ๋อ อันนี้จากเจ้ซ้อน ลำปาง สองสาย ยินดีอนุโมทนา ปี้น้องศรัทธาหมู่เฮาเจ้าข้าตังหลาย วันนี้รายก๋านสัพเพเหระปกิณณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพก็ได้มาออกรายก๋าน เอา สายตี้สาม เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู จากตี้ไหน ศรีเตี้ย ศิลปพร ศรีเตี้ย บ้านห้องละปูนเน่อ ศรีเตี้ย ได้ยินชัดเจน โอ้ ได้ฟังธรรมโดย ได้ฟังข่าวโดย โอ้ เป๋นบุญเป๋นกุศลเน่อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเน่อเจ้า สาธุ โมทนายินดีเน่อ กราบไหว้สาเน่อ ได้ยินชัดเจนดีเนาะ สาธุเจ้า เจริญปอน จากศรีเตี้ย สายตี้สาม ศิลาพร สายตี้สามจากศรีเตี้ย ก็ได้ฟัง โมทนากับศรัทธาเฮาทุกคนทุกท่านตี้ได้ฮับฟังจากตังสันก๋ำแปง เจียงใหม่ ลำปาง ทั่วไปตี้มีสถานีวิทยุ สถานีวิทยุนี้เป๋นสิ่งตี้เผยแพร่หื้อกับกำน้ำธรรมกำสอนแห่งองค์พระสัมมาสัมพุทธเจ้า สมัย หรือฮ้องแหมอย่างก็คือสังโฆโลยีเนาะ โดยอาศัยพระสงฆ์เป๋นผู้เผยแพร่น้ำธรรมกำสอน เรียกว่าสังโฆโลยี นี่สังโฆโลยี 053593096 เน่อ ทวนเบอร์ วันนี้สายตี้สามมา สายตี้สี่บ่มีแล้วก้า ถ้าบ่มีก็จะได้นำรายก๋านออกไปก่อน วันนี้ธรรมมันยาว ข่าวมันยาวไป มันผิดมันพลาดไปก็ดี ก็ขอสุมอบสุมอภัยกับศรัทธาโดยเน่อ เดี๋ยวจะได้ล้ำลึ จะได้เหลื่อมล้ำเวลาของท่านพระอาจารย์สาธิต ธรรมารายก๋านของธรรมาภิวัฒน์ไปเนาะ เอา สายตี้สี่เน่อ เจริญปอน ไหว้สาครับ ท่านพระอาจารย์ครับ นี่คนอ่านประเทศมันแดงมาจากนั้นครับนี่ จังหวัดน่านนี่กะป้อ ครับ ติดต๋ามแล้วฟัง โอ้ มีสาระประโยชน์ดีครับเนาะ โอ้ สาธุเน่อ ทางไปวัดหนอง ทางไปหนองเจียงนะ ตึงแต่แล้วก็เฒ่าแก่บางคนเนาะ สาธุ ได้ยินชัดเจนดีเนาะป้อเนาะ ครับ ชัดเจนดีครับ โอ้ สาธุ สาธุ สาธุเน่อ ขอกำลังใจ๋อันท่านพระครูรับเลยดีมีสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรต่อๆ ไปครับ สาธุ โมทนาเน่อป้อเน่อ ครับ ไหว้สาครับ เจริญปอน นี่จากจังหวัดน่าน สายตี้สี่ จังหวัดน่าน เจริญปอน ไหว้สาครับ จากบ้าน คนเหล่าสันปิงเจ้า เหล่าสันปิง แม่ปันนะก้า เจ้า แม่ปันเจ้า โอ้ สาธุเน่อ ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า ใก้อีก ชัดเจนดี ฟังกู้วันอังคารเนาะ ฟังกู้วันอังคารนะเจ้า สาธุ สาธุ โมทนาเน่อ เจ้า ขอไหว้สาเจ้าพระอาจารย์ เจริญปอน อันนี้จากบ้านเหล่าสันปิง อี่แม่ปันเปิ้นติดต๋าม โอ้ ยินดีเน่อ หมู่เฮาเจ้าข้าตังหลาย บ้านใก้กิ๋นฮิมก็ได้ฮับฟังกั๋นไปตวย โอ้ เวลาบ่มีแล้วเน่อ ขอยกหูก่อนเน่อ ขอทวนรายก๋าน วันนี้ก็มีคณะศรัทธาโทรเข้ามาก็ได้ห้าสาย ก็บ่เป๋นหยัง ขอโมทนากับศรัทธาทุกคนทุกท่านเน่อ มีต้าจ๊าง ลำปาง ศรีเตี้ย น่าน ป่าซาง ได้น้อมฟังกั๋น อย่างใดวันนี้ก็ขอโมทนาบุญกับทุกคนทุกท่านเน่อ ตี้ได้เปิดเครื่องฮับฟัง ตางวิทยุก็ดี ตางไลฟ์สดก็ดี ข ขอโมทนาบุญกับทุกคนทุกท่านตวย และขอขอบพระคุณอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ตี้ได้เมตต๋าหื้อเกล้ากับผมได้มาจัดรายก๋าน แล้วก็หื้อศรัทธาได้ฟัง ขอขอบคุณขอบอกขอบใจ๋อาตมาภาพเกล้ากับผม จะได้นำรายก๋านสัพเพเหระปกิณกะใก้แจ้งนี้ จากลาปี้น้องศรัทธาไปก่อน เอาไว้วันอังคารหน้า ถ้าบ่ติดภารกิจตี้ไหนก็จะได้นำรายก๋านนี้มาปบปะกับศรัทธาแถมใหม่ วันนี้ก็ขอหื้อทุกท่านทุกคนได้อยู่ดีมีสุข กระทำสิ่งนึ่งสิ่งใดหื้อสมดั่งกำมักกำผาถนา จุเยื่องจุประก๋าน บุญใดกุศลใดตี้ศรัทธาได้กึ๊ดก็ดี ก่ำลังจะทำก็ดี ขอหื้อบุญนั้นจงได้ปกปักรักษาทุกคนทุกท่านเน่อ วันนี้ก็ปอสมควรแก่กาลเวลา ขอนำรายก๋านนี้จากลาปี้น้องศรัทธาไปก่อนเน่อ ขอกล่าวคำว่าเจริญปอนเน่อ ปุญญมู